무려 참나무 능이장작구이? 이런 치킨은 태어나서 처음이에요. 수업 시작하겠습니다. 벅선생입니다. 서울 신당동 계류관입니다. 닭요리를 더 특별하게 좀 더 맛있게 즐길 수 있는 곳, 능이버섯 향이 배어있는 찹쌀을 품은 참나무 능이장작구이. MG부터 아재까지 모두 만족할 만한 맛으로 찰지고도 구수한 보양식 활용점정, 일반 돼지나 소고기 육전과는 다른 매력을 가진 닭모듬전은 푸짐한 구성으로 막걸리가 빠지면 서운할 정도입니다. 예술 그 자체, 겉바 속전의 정석 닭모래집대 팥튀김. 정말 비교할 맛이 없고 다른 곳에서 먹어볼 수 없는 음식이에요. 서울에서 이름 날리는 냉면집과 동급 아니 그 이상인 고기된장 막국수는 고기된장을 비빔소스로 슴슴하면서도 평양냉면 같은 느낌이에요. 추운 겨울 색다르게 보양할 수 있는 계류관. 오늘 수업 여기까지.